গেছে। এই চুপ। পেট ভরিয়া আম খাও, পেট ভরিয়া আম খাও। ইটা আমি এখন ফুকরা, মজা লাগে না কুনতা না। কি মজা লাগতো? ভালা লাগে না। আম খাইলে কিতা অয় জানো নি? প্রতি বছরর মৌসুমি ফল সবটা ভিটামিনর দরকার। আর খাস করি ভিটামিন, ফল ফ্রুটর ভিটামিন, খুব বেশি ভিটামিন। মানুষ সুন্দর অইন আম কাটলর দিন। অউ যে কইছি, ই 2 মাসে মানুষ সৌন্দর্য বাড়ে কিতা খাইয়া? ফল ফ্রুট খাইয়া। খালি ভাত খাইলে মানুষ এমনে মোটা অইযায়, কিন্তু সৌন্দর্য বাড়ে ফল ফ্রুট খাইলে। এর লাগি তো আমি হেদিন দেখিয়ার আয়নাত, এখন তো আমি স্কিন কেয়ারও করিয়ার না। আমার ফেসে অত গ্লো করে কিতার লাগিয়া, অত সুন্দর লাগে কিতার লাগিয়া আমার। ইতা মায় বাপে খালি মায়া করি করি আম খাওয়াইতে খাওয়াইতে দূর করি। অখন বুঝলাম, আম কাটল খাইয়া এখন আমার শরীর সুন্দর অইছে। মানুষর সুন্দর ফল ফ্রুটে বাড়ায়, ফল ফ্রুট খাইলে মানুষ সুন্দর অয়। ইগু আমি বাস্তবে পাইছি, আমি নিজে পরীক্ষা করছি, করিয়া দেখছি। ভিটামিনর কুনু ঘাটতি থাকে না। সব জাত মৌসুমি ফল খাও যদি, ভিটামিনর কুনু ঘাটতি থাকতো না শরীরো। আচ্ছা। তো গাইজ, আপনারাও যদি সুন্দর অইতা চাইন কুনু স্কিন কেয়ার ছাড়া, তাইলে আপনারা খালি মৌসুমি ফল খাইতে থাকউক্কা। খাইতে খাইতে দেখবা আখতা সুন্দর অইগেছে। অল বডি কিন্তু সুন্দর অইবো, আর হালকা পাতলা অইবো, অইলে চেহারা অত সুন্দর অইবো। ক্যাপাসিটার আনাত গেছলাম, বুঝছো নি? অউ দেখো, আইজ 3 দিন তনে টেবুল ফ্যান চালাইয়া হুতিরায় তুমি তাইন। কিন্তু ফ্যানর ক্যাপাসিটার গেছে গি, অউ অগু আনলাম, অউ দারুনি, অউ অগুর লাগিয়া গো মাই, আইজ 3 দিন তনে কষ্ট করি, আর আসলে কুনতাউ নায়, মাত্র 120 টেকা গ্যারান্টি। এরপরেও গ্যারান্টি? ও, গ্যারান্টি। আর তুমি প্রতিদিন, তুমি খালি ঘর তনে বারইতে সময়, উঠানো আটিতে সময় খালি কও, "আম্মা, স্যান্ডেল এখানতাউ পাইয়ার না।" তুমার লাগি আম্মায় স্যান্ডেল আনছি, দেখো চাই তুমার পাও অয় নি। অইছে। অইছে নি? ঠিক মাপ মতন। মৌমিতায় কুনখান নিতা? মৌমিতার লাগি অখান আনছি। উঠো, উঠিয়াও। মৌমিতা ঘর তনে বারইলে, মৌমিতা ঘর তনে বারইলে, তাই খালি, তাইও চিল্লায়, "স্যান্ডেল নাই, স্যান্ডেল নাই, স্যান্ডেল নাই।" উঠানো কাপড় মেলা দেই। ও, অখন দিছি আমি আমার ফুলির। ওই স্যান্ডেলটা দিছি। দামি স্যান্ডেল তো বারা পিন্দিতাম। এমনি উঠানো যাইতায়, কাপড় মেলতে। তুই আর আম্মা একটা। তোমারে আমরা বঞ্চিত। আচ্ছা, সমস্যা নাই, আমার জুতার কালারও সুন্দর আছে।